ลวกแบบเลือดแดงๆ จ้ะ 15 วิ กรอบมันแซ่บจ้ะ ชะอม มื้อนี้สาวเลยสิพาเฮ็ดตำหอยแครงจ้า อันดับแรก พริกสด ใส่ไปเลยเป็นถ้วย พริกแห้งคั่วป่น น้ำปลาร้า น้ำปลา น้ำมะขามเปียก ส้มตำสูตรสาวเลยเป็นสูตรน้ำหลาย ก็สิเน้นน้ำมะขามเปียก กับมะเขือเทศหลายๆ จ้ะ มะกอกป่า บักนาว น้ำตาลปี๊บ ผงชูรส น้ำปู เพิ่มความนัวและสีสันจ้ะ ตำเครื่องให้เข้ากันจ้ะ ซิมก่อน เผ็ดเปรี้ยวนัวครบรสแล้วจ้ะ ใส่มะกอกลงไปจักหน่อย หอยแครงลวก เลือดแดงๆ ฉ่ำๆ เลยจ้ะ ใส่หอมเปลงไปจ้ะ ตำให้เข้ากันอีกรอบหนึ่งเนาะ ใส่สากตำยากจ้ะ คนเอา โอ้ย สีสันสุดยอดเลยจ้ะ ตำหอยแครงเรียบร้อยจ้ะ เดี๋ยวไปจัดใส่จานเสิร์ฟเลยจ้ะ ตำหอยแครงยั่วๆ มาเสิร์ฟแล้วจ้า เดี๋ยวไปพ้อกับสาวเลยคลิปกินเลยจ้า สวัสดีจ้า วันนี้สาวเลยมาชวนเพื่อนๆ กินส้มตำหอยแครงสีสันจัดจ้านแซ่บนัวจ้า ผักเฮาวันนี้มีชะอม ก้านทูน มะระขี้นก ผักบุ้งนา ผักกันจอง มาลงมือกินกันเลยจ้า ข้าวสวยจ้ะ มายุ่มส้มตำนำกัน แซ่บๆ นำกันจ้า ลวกแบบเลือดแดงๆ จ้ะ 15 วิ มีทั้งแบบแกะกับแบบบ่แกะ กรอบมันแซ่บจ้า ชะอม เมนูกินยากๆ แซ่บจ้ะ หอยแครง เพื่อสิล้าง เพื่อสิขัดแล้ว ใช้เวลา หลายๆ คนเพิ่นก็ถามเข้ามาเนาะว่าสาวเลยกินเผ็ดจั่งใดคือทรงบ่เผ็ด สาวเลยกินเผ็ดมาแต่น้อยเด้อจ้ะ ส้มตำก็ตำเผ็ดในระดับที่เจ้าของมักกินเนาะ เผ็ดแบบแซ่บเจ้าของนั่นจ้ะ เผ็ดแบบทรมานเจ้าของมันก็บ่แซ่บเนาะจ้ะ สดน้ำนัวๆ จ้ะ กินยามใดก็แซ่บจ้ะ ส้มตำ ทุกมื้อนี่มีสารพัดตำเนาะจ้ะ อยากกินตำหยังจัดไปเลย กินเผ็ดๆ แซ่บซ่วงดีคักจ้ะ อิ่มแล้วจ้า ขอบคุณทุกการติดตามรับชม ไว้พ้อกันใหม่คลิปหน้าจ้า สวัสดีจ้า